అది మోస్ట్ అవైటెడ్ మూవీ. అతి త్వరలోనే రిలీజ్ కూడా కాబోతుంది. అంతా బాగుందనుకునే వేళ వాయిదా పడింది. కర్ణుడి చావుకి 100 కారణాలు అన్నట్లు తయారైంది. దీంతో రిలీజ్ పై అసలు సినిమా మేకర్ ఎవరన్నది సస్పెన్స్ గా మారింది. నందమూరి కళ్యాణ్ రామ్ బింబిసారతో బ్లాక్ బస్టర్ హిట్ తో మంచి ఫామ్ లోకి వచ్చాడు. జయాపజయాల సంగతి పక్కన పెడితే డిఫరెంట్ సబ్జెక్టులను ఎంచుకుంటూ ముందుకు సాగిపోతున్నాడు. అలా ప్రస్తుతం నందమూరి హీరో డెవిల్ తో ముందుకు వస్తున్నాడు. పీరియాడిక్ స్పై థ్రిల్లర్ గా వస్తున్న ఈ మూవీపై అంచనాలు ఓ రేంజ్ లో ఉన్నాయి. ఆల్రెడీ షూటింగ్ కంప్లీట్ చేసుకున్న ఈ మూవీ నవంబర్ 24న విడుదలకు కూడా రెడీ అయింది. అయితే విడుదలకు సిద్ధమవుతున్న వేళ సినిమా వాయిదా అంటూ మేకర్స్ బాంబ్ పేల్చడంతో ఫ్యాన్స్ నిరాశపడుతున్నారు. ఈ సినిమా పోస్ట్ ప్రొడక్షన్ పనులు ఇంకా పూర్తి కాకపోవడంతో పాటు గ్రాఫిక్స్ వర్క్ మిగిలిపోయిందట. సెకండ్ హాఫ్ ఆర్ఆర్ ఇంకా పూర్తి చేయాల్సి ఉందని, అలాగే సీజీ వర్క్ కూడా పెండింగ్ లో ఉన్నట్లు టాక్. ఇలా చాలా పెండింగ్ లో ఉండడంతో ఆ సినిమా చెప్పిన టైం కు తీసుకురావడం కష్టంగా మారింది. బ్రిటిష్ కాలంలో జరిగిన ఒక స్పై జీవిత కథ ఆధారంగా రూపొందిన ఈ పీరియాడిక్ థ్రిల్లర్ లో లక్కీ హీరోయిన్ సంయుక్త మీనన్ నందమూరి హీరోకి జోడీగా నటిస్తుంది. రిలీజ్ దగ్గరగా ఉన్నప్పటికీ ప్రమోషన్లు చేపట్టకపోవడం పట్ల గత కొద్ది రోజులుగా అభిమానాల్లో అనుమానాలు వ్యక్తం అవుతూనే వచ్చాయి. ఇప్పుడు అవి నిజమయ్యి పోస్ట్ పోన్ కబురు వచ్చేసింది. కొత్త తేదీని ఇంకా ప్రకటించలేదు. అంతలోనే వాయిదా గురించి రకరకాల వర్షన్స్ వినిపించడం చర్చనీయాంశంగా మారింది. డెవిల్ మొదలు పెట్టినప్పుడు ఈ సినిమాను డైరెక్ట్ చేసింది నవీన్ మేడారం. ఫస్ట్ లుక్ విడుదల చేసినప్పుడు పోస్టర్ మీద ఆయన పేరే ఉంది. కానీ ఆ తర్వాత ఆయన బదులు దర్శకుడిగా అభిషేక్ నామా పేరు వచ్చింది. దీంతో ఏం జరిగిందా అన్న ఆసక్తి నెలకొంది. ఈ పేర్లు మారడానికి కారణం దర్శకుడు నవీన్ మేడారం, చిత్ర నిర్మాత అభిషేక్ నామా మధ్య విభేదాలనని తెలుస్తోంది. ఈ వ్యవహారాల పట్ల హీరో కళ్యాణ్ రామ్ కూడా సైలెంట్ గా ఉన్నట్లు తెలుస్తోంది. మరోవైపు పోస్ట్ ప్రొడక్షన్ పనులతో పాటు గ్రాఫిక్స్ కి సంబంధించిన పనులు చాలా నెమ్మదిగా జరుగుతున్నాయట. దీంతో సినిమాను వాయిదా వేసినట్లు ఓ న్యూస్ చక్కర్లు కొడుతోంది. ఇక డిసెంబర్, జనవరి మొత్తం భారీ చిత్రాలతో నిండిపోయాయి. దీంతో డెవిల్ ఫిబ్రవరి తర్వాతే వచ్చేలా కనిపిస్తోంది. చూడాలి మరి ఏం జరుగుతుందో. ఓటు వేయడం మన హక్కు, మన బాధ్యత. ఆ ఓటు ఉందో లేదో కూడా చూసుకోవడం మన బాధ్యతే. మన ఓటు గల్లంత అయింది అంటే మన ఆస్తిని ఎవరో కొట్టేసినట్లే. వెంటనే మీ ఓటు ఉందో లేదో ఎక్కడుందో చెక్ చేసుకోండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.